กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้องเอฟซีกันเมิดสู่คู่สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทยหรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว สิไปหาแม่เฒ่าคำมื้อนี้เนาะ นี่ ย่างเฮ็ดซี้นหลอด ซี้นตอกไก่ แคมหนอง ไปหาแม่เฒ่าคำก่อน เพิ่นมาแต่ตัดไม้แล้วหรือยัง บรรยากาศก็ครึ้มๆ ตากแดด ซี้นหลอดพอได้กิน พ่อแม่พี่น้อง นี่ ไปเบิ่งแม่เฒ่า เพิ่นกองฟืนบ่ หรือว่าเพิ่นเฮ็ดตูบน้อย ได้ห่มต้นบักยมเนาะแม่เฒ่า เป็นพุ่มคักได้ต้นบักยม มันก็บ่หล่นเลยเนาะ สิเอาไปปลูก เออ จะไปมาแล้วบ่ตัดฟืนหรือบ่ได้ไป โอ้ย หากะมา หากะมา เอา ย่างไปเทิงนี่บ่ บ่ ย่างไปให้มอขอให้ เออ เดี๋ยวเขาดูดนั่นแหละ เสานี่ตัดมาเฮ็ดเฮือนครัว เออ มาเฮ็ดตูบเลย เฮ็ดอยู่บ่อนใดแม่เฒ่านี่บ่ เฮ็ดบ่อนไม้นี่เนาะ กองไม้นี่เนาะ เฮ็ดนั่นแล้ว พอได้ดัง พอได้ดังตอนนั้น ให้มันสูงแน่หน่อยหนึ่ง ก้มหลาย แต่ก็เสาต่ำอยู่จักเม็ดเท่านั้นแหละ เออ ได้ส่ำนี้แล้วก็อย่าแม่เฒ่าเอ้ย มันต่ำก็อย่ามัน ไม้ อันนี้ หักอะ ไม้ก่ายมันบ่นี่ ไม้น้อย ผักขี้เหล็กก็งามไปได้แม่เฒ่าเนาะแม่เฒ่า อ้อมมันก็เจ้า อ้อมมาก่อนนี่ จะได้กินแค่นี้ เบิ่งนี่มีแตนด้วยนะ นี่มา มีเลยหั่นเด้ ไปเด็ดใส่ไปตอดซะพอแห้งเนาะ พอเด็ดแล้วก็นี่ นี่ นี่ ต้มแล้วก็หัว อ้อมใส่หยังก็ใส่นะ เออ อ้อมใส่หอยใส่สิ ให้เขาสานแหให้ ให้น้องอัน น้องเมียเฮาสานแหให้ เออ ห้าศอก พอได้ข่วงแม่เฒ่า เวลาฝนตกอีหลีก็เนาะ แม่นน่ะ พอได้ไปข่วงหาอยู่หากินแล้ว เวลาเฮาไปก้านน่ะ กบมันโดดเนี่ย เฮาเอาแหข่วงเอานะแม่เฒ่า โอ้ย อันน่ะ โอ้ย ดี ฝนตกหาแล้ว จำนี้ จำนี้ โอ้ เฮ็ดแห้งไว้เนาะ มันไปขาย มันว่าจะขายเป็นโล ก็เอาตัวหนึ่ง ว่าไปหมกกินไข่มัน จะซื้อเอา ซื้อเอา โตละ 10 พัน ตัว 20 พัน โตหนึ่ง 20 พัน ยุค ใหญ่สิได้ โต 20 พันเนาะ 20 พันกับพริก 30 เอาไปแกงกินบ้านนี่เม็ดไว้ เขียด 30 พอดีเป็น 50 50 พัน ซื้อบ้านนี่ เมื่อนั้นลบมา เอามานำ เดี๋ยวใหญ่ก็ดี ได้จักล้อมื้อนี้ นี่ล่ะ โอ้ย มีได้จักล้อ ได้เท่าล้อเดียวเนี่ย ได้เท่าล้อเดียวเนาะ มื้ออื่นเอาใหม่ ล้อเดียวนะ มีหน้าเพิ่นไปหานี่บอก เออ เพิ่นไปกำลังเด้อ ไปเอา เพิ่นมีไป ก็แบะเอาเท่าโดนเดียวนี่มาแล้ว เออ แบะเอาโดนนึง โอ้ย ชุบไม่ได้ คันชุบได้คือ เอากระเบื้องแล้วมุงคือเก่าเนาะแม่เฒ่า เออ ก็เอากระเบื้องนั่นแหละคือเก่า ขุดบ่ ขุดบ่ มีได้โดนมา ขุดบ่ พังบ่ได้ เฮาสิขุดให้ บอกมึงดู มัน บ่มีลวด มันไม่ได้โดน บ่มีลวด พังหลักไว้ซื่อๆ ให้เป็นหูเป็นหาง แล้วก็มีตะปูบ่ ตะปูก็เอาตะปูตอกนำ แล้วมือก็เอาเว้นท่านเว้นจะดีได้ ลวดน่ะได้ มื้อเช้ายังเอา เดี๋ยวนะจะดีกันมาเลยลืมเช็ค ลืม โอ้ เอามามัดเอาพ่อเฒ่าแม่เฒ่า โอ้ย เอามามัดเอา เอาลวดมัดเอา พอได้ส้นได้หยัง เออ พอได้ส้นนี่นะ เฮ็ดแบบมันพ่อเฒ่าคูนไว้ ขุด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 แล้วพังหลักไว้ แล้วก็เอาลวดมัดไว้ เออ เอาโลดนี่ฉันได้โลด มือก็นี่ยังเอาโลดมา เอาโลดมาสิก่อน เอาลวดมาจังเฮ็ดแม่เฒ่า โลดมายังเฮ็ด เกมก็เฮามีดีเฮาสิ บดอยู่ สิตกก็บ่ตกเนาะ เอาเนาะ เอา ยังมีตกอยู่ เนาะ ได้ล้อเดียว ได้ล้อเดียว บ่ใช่มันได้สองล้อซั่นเนาะ ต้มแล้วบ่ไก่นะ ต้ม ต้มแล้วซั่วแล้ว ยัง เออ ตอนแลงพุ้นแหล้วเนาะ ค่ำๆ จังหน่อย เออ นี่ตัดเฮ็ดพื้นบ่นี่ เฮ็ดหยัง เฮ็ดพื้น ก็แบะมาคือนี่ อันนี้นะ แบะมาโดนหนึ่ง มาว่าเฮ้ย อย่าไปเอา เป็นเพราะย่านฝนตก เพราะมันไม่ได้ใช้ฝนตก อันนี้ตกแล้ว ยังแรงๆ พุ้นเลย ยังบ่ทันฮอดโมงมัน เบิ่งฟ้ามันยังแจ้งอยู่ บัดแดด เพราะว่ามันแดดอยู่ หันแม่เฒ่า หันปิดนี่ หันออก หันเข้า มันจึงแน่นนี่ ตอนนี้บ่ 4 โมง 4 โมง 5 โมง เลื่อนล้อมาเจาะเต็มที่เลยบ่วันนี้ เอาไปเท่าล้อนี่ ของเก่าไปทางนี้เอา อันนี้นี่ก็พอได้นั่งอยู่ เออ เฮ็ดในหั่นแหละ นั่นแหละ อยู่หั่นมันเปื้อน เวลาขึ้นนั่นขึ้นนี่ เออ มันเปื้อนหั่น เออ มันเปื้อนอยู่หั่น แล้วก็ไม่มาบ่อนนี่ มานี่ ขุดคุ้มแล้วก็เอาลวดมัด ลวดมัดเอา บ่มีตะปู เอาลวดมัดเอา แล้วเอามีกายใส่เอาไว้ พอฝนบ่หัว เฮาก็เฮ็ดแนวยองเด้ เฮ็ดแนวยองเนาะ บ่มีเข้า อันนี้อันใด ไปอยู่ในตู้นะ เมื่อนอนนั่นแหละว่าบาดมัน เมื่อนอนอยู่ นอนอยู่ที่ศาลเอาที่ศาลอันนี้ มาแต่ไส บ้านไหน เอื้อยน้องเขาก็หลายอยู่เนาะ คือว่าเขามีดินเนาะ ดินพัวหลาย เขามาเฮ็ดเวียกโฮงจักรโฮงงานนะเนาะแม่เฒ่า เขามาจากโฮงงานเขาเช่าดินหรือว่าเขาเฮ็ดเขาแล้ว บ่ได้นั่ง บ่นั่งกินข้าวกินหยังเลยแม่เฒ่าเอ้ย เออ ยามแลงแม่นบ่ บ่อยากเข้าในก็นั่งอยู่นี่ ฝนบ่ตก เออ ฝนบ่ตกก็อยู่นี่ บ่เห็นสากโคมสากหยัง ยังอยู่บ่ หรือเอาเมือสากอยู่พุ้น มันยังอยู่ ยังอยู่ มันอยู่จบค่ะ เผือก มีคนลิงก่อนที่จะเอามาปลูกแล้วเผือกนะ อันนี้ก็เผือกเจ้าหรือวะนี่ เผือกข้อยอะ งามเลยเด้เนาะแม่เฒ่า เผือกกับปานเดียวบางบ่ได้นะคอยโหด ถ้าฝนตกนี่แหละคอยบ่ได้ มันก็สิเอามาปลูกเลย ต้นกล้วยก็หั่นเด้ ขึ้นเลยเนาะแม่เฒ่า ใบตงใบตอง ลูกหั่นลูกนี่ นางแบ ไม่ เนี่ย นั่งดินแม่เฒ่า โทรหาพ่อเฒ่าคูณก็ปิดเครื่องแม่เฒ่า มื้อเช้านี่บ่โทรได้ เพิ่นบ่รับ เดี๋ยวหมดเดือนนี่แหละ เพิ่นว่าหมดเดือนนี่จึงมา ได้ของกินแล้วนะแม่เฒ่า กินไก่กันแล้วไปเลยได้คาบแลง จนฮอดมื้ออื่นเช้าพุ้นแหละเนาะ ไก่ก็ตัวใหญ่เติบนะ มื้ออื่นเช้า ถมถ่านแล้วพุ้นติจึงเมือ ว่าแม่เฒ่า จะได้ไหมเบ็ดในพ่อ ข้าวก็ยังหลายปานใดข้าวฮะ ข้าวนั่นบ่ ยังเหลือจักโล เหลืออยู่ กะว่า กะมาเลย เหลืออยู่แล้ว โอ้ ลากออกมาไว้นอกบ่คืนแม่เฒ่า ลากมาไว้หน้าประตู เจหัว เจหัวประตูนี่บ่ เป็นเฮือเตงหั่นเตงเฮือข้าง ข้างระเบงหั่นเด้ เดี๋ยวมือมาตู้ก่อน ไปยันมาลืม ไปเอามาแต่ตะไคร้ มาพะลืมอีก มันก็ขึ้นเนาะแม่เฒ่าเนาะ ถ่านเจ้าขายยังส่ำเก่าบ่หรือขึ้นแล้ว โอ้ย ขึ้น 45 45,000 เด้อ 45 แล้วได้ 45,000 เนาะ มันยากเนาะแม่เฒ่าเนาะ คืนนี้ยังเฮาก็ซื้อกระสอบก็ซื้อ กระสอบก็ซื้อ พื้นก็ซื้อ เป็นธรรมดา เพิ่นก็สิเข้าใจแหละ หาพื้นลำบากเนาะ หาพื้นลำบาก หาบาก นี่แหละ ก็หา มันอยู่มีพ่อว่าไม่เล็กไม่น้อยก็หาจื้อมานะ แม่ได้ชิงผัดมา แม่เฒ่าเอาบ่พื้น คือบ่อยากแปลกนี่ก็มีบ่ดินใหม่ ดินไผ แม่ได้ชิง ได้ชิง สิง ได้ชิงแล้วรอดิ จังหวะนะ เขาบ่ฮู้ ไม่รู้บ่ได้ชิง มันได้รอแล้ว 12 มันมา เคยได้ยินแต่ชื่อ มันมาบอกอีแต่ชูนนี่ ไปแก้เอาไหม อ๋อ คอยมีแต่ขายดอก มันว่า มีแต่เอาไม้ออกให้ซื่อ เอาไม้ออกหั่นตัดแล้ว แล้วเรียบร้อยแล้ว มันว่า คอยเอาถ่านดังนำ คือเท่าเลิกก็เอาดอก มันว่าอย่างนั้นละ อ๋อ โอ้ย คอยก็ไปไม่ได้ เขาว่า มันไม่มีรถ แม่มีรถก็จักไผสิขับให้เนาะแม่เฒ่า มีรถมีผู้สิขับ มันมีรถ เขาว่า ยาก ไปหาแต่ชูนหั่น แล้วมันเอามา อ๋อ มันไปแล้วมันมีพบมันเอามา มันทิ้งคอยชุกล้อมัน มันเอา อ๋อ เอาไม่พื้นนี่หว่า ก็ฉีดแล้วเรียบร้อยแล้ว เอามาให้จ้า นี่ผ้าดังเลย ตกแฮงๆ มื้อแลง ยังตกอยู่มื้อแลง ตากโคมไว้ละ แต่ก็มันได้ มันเอาแห่ขวางได้ มาพื้นมันได้ กบ อัน ว่ามันมีอยู่ มาแล้วหลาย บ่ดูมัน หลายอยู่ในไฮ่นาพ่อเฒ่า หลาย มีหลาย ได้ไปจักชาวมื้อนั้น มีหลาย กบ มีหลาย ปูเอเปอยู่ กบกับปิ้งนะ เป็ดปิ้ง เนาะแม่เฒ่า ทุกคนมันเขามีกินได้ เขายัง ปิ้งอะไรเป็นกบ ก็ว่าปิ้งเป็นกบ ปิ้ง ได้ ปิ้งเนาะ หลายคนก็ว่าเนาะ กบนี่เป็นปิ้ง โทรหา มื้อแลงว่าสิโทรหาเพิ่นอีกแล้วเด้อบ่ อึ้งไป บางคนเป็นอึ้ง พอค่อยสิมีกินได้ อึ้งนะ ไปเอาคนเป็นอึ้ง การสิการอยู่การมาดู กินมีกินนะ ข้อยอยู่แต่บ้านนะ ข้อยไปการอึ่งนะ อึ่งยาง อึ่งเผานี่ก็โป่งโป่งโป่ง แค่ผีประชา ผีประชามันมาอยู่เคยทางเด้ โดย อยู่บ้าน ปูโป่งอยู่เต็มกระจาคัก โอ้ นู่นนั่นบ่แม่เฒ่า แล้วก็เขาจะเอาแพร่โดม มันเต็ม โอ้ หลายแท้ นี่ดิมันดับ มันดับแล้วเดี๋ยวนี้ ขี้เหล็กนี่ เขาก็มี อ่อมนี่ก็แซ่บได้เนาะ ฝนบ่ได้ตกใส่เนาะ แซ่บเลย ได้อยู่เด้นี่ ปั้นหนึ่งบ่แม่เฒ่า ได้ ค่อยอ่อมก่อนนี่ เอาเท่ากอเดียว เอาอันนี้บ่ เฉพาะเลยโตเจ้าเด็ดใหม่บ่จักมันขึ้นนี่ เออ ก็มันขึ้นค่อยเด็ดใหม่ละอันนี้ อ่อมขี้เหล็กเนาะ ไอ้ละปันนี่ค่อย แล้วก็มีนี่เชื่อเลยปะเลย เออ อ่อมนี่ คันมีกระดูกหมูใส่เนาะ ใส่กระดูกหมูใส่ แซ่บ แล้วมาเลยที มันเข้าโรงเรียนเนาะ แม่ถึงไปเอา อ่ะ ฝากพ่อๆ แม่ๆ เป็นกำลังใจแม่เฒ่าคำแหน่เด้อ พ่อแม่พี่น้อง มาฮอดนี่บ่าวจำม่ำขอขอบบุญขอบคุณพ่อๆ แม่ๆ FC ทุกท่าน ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องนะครับได้ชม ขอให้พ่อแม่ FC ทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมั่นปรารถนา ทำมาค้าขายซื้อได้ขายหมาน เฮ็ดธุรกิจแนวใดประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสตลอดปลอดภัย อยู่ดีมีแฮงแม่เฒ่าเอ้ย สู้ต่อไปเนาะ ดิ้นรนต่อไป